ขอหื้อเป๋นแก้วกุณก้ำจูอุดหนุนหมู่เฮาเจ้าข้า อ้างเอาพุทธคุณปกหลังไหว้หน้า ธรรมกุณามาปกยก อ้างสังฆคุณไหว้สากราบนบวัดแวดล้อมกู้โมงยาม ติรัตนแก้วสามประก๋าน ตึงบุญสมปานปกหัวห่มเกล้า อ้างจอมสะหลีพระธาตุลำปางเจ้า พระแก้วดอนเต้าปกปักอารักษ์ พระธาตุเจดีย์ซาว พระธาตุจอมปิง อารามของวัด ขอหื้อไชยะเภทภัย หลวงป้อครูบาเจ้าเกษม เขมโก สัพพัญญูเทพไท้ ขอหื้อกุณหนุนนำ บารมีชัยแน่ชัด เจ้าป้อติ๊บจ้าง เจ้าป้อประตู๋ผาเดชาแม่นมัด ชนะอำนาจเภทภัยใดๆ เจ้าป้อพญาคำลือ เจ้าป้อพญาวัง เจ้าป้อวังเงินเทพไท้ บันดาลหื้อหมู่เฮามีความสุขก๋ายสุขใจ๋ หื้อทุกท่านหายทุกข์โศกโรคภัย ได้บุญสมปานแต๊แล้ว หื้อมีบารมีหอบหุ้มจุคน หื้อได้กาดแก้วเคราะห์อกุศล แต่เราไม่ เคราะห์หายกังวลล่องไปหมด เขาบอกว่าทำใจอย่างเดียวมันได้ หื้ออยู่เป๋นดี บ่มีหมองเมี่ยง วาสาได้ 120 แต่เล่า อยู่ม่วนกิ๋นหวานตึงบ้านค่ำเจ๊า สัพพะโรคาล่องละ สัพพะทุกขาพยาพยะ ขอหื้อหายหลวดเข้าดงดำ อายุ วรรณะ สุขะ พลัง สมวัจนัง เหมือนกั๋นจุผู้จุคน เหมือนกั๋นจุผู้จุคน ก็ขอความสุขความเจริญจงมีแด่คณะศรัทธาญาติโยมผู้ฟังทุกคนทุกท่าน ขอกราบถวายความเคารพพระเถรานุเถระ หลวงพ่อเจ้าหน้าจังหวัด หลวงพ่อรองจังหวัด หลวงพ่อเจ้าหน้าอำเภอ หลวงพ่อรองเจ้าหน้าอำเภอ หลวงพ่อเจ้าหน้าตำบล รวมไปถึงหลวงพ่อเจ้าวัด พระเณรเถรน้อยทุกรูปทุกตน นะ ขอบำเพ็งบารมีธรรม บำเพ็งบารมีพระสงฆ์องค์เจ้าเฮา เผื่อแผ่กับคณะศรัทธาญาติโยมสาธุชนทั้งหลาย หื้ออยู่เย็นเป๋นสุข มีโจคมีลาภ ปราบแป้ข้าศึกศัตรูต่างๆ นะ ในช่วงต๋อนเจ๊านี้ แล้วก็ขอเจริญพรกับคณะศรัทธาญาติโยมผู้ฟังทุกคนทุกท่าน โดยรายการธรรมะยามเจ๊าก็จะมีคณะสงฆ์มาร่วมบรรยายธรรมกั๋นนะ บ่ว่าจะเป๋นหลวงท่านพระครูสิริธรรมวิพัฒน์ พระครูสิริธรรมบัณฑิตนะ แล้วก็อาตมาภาพพระครูวิบูลย์ปริยัติยากร มาดำเนินรายการในช่วงธรรมะยามเจ๊า เพื่อสร้างอาหารสตินะ อาหารจิต อาหารใจ๋หื้อกับคณะศรัทธาญาติโยมตังหลายเป๋นประจ๋ำนะ ทุกช่วงต๋อนเจ๊าๆ บางเตื้อก็ตัดเอาไปเป๋นรายการตางภาคปกติ พ่องภาคปกติคือสถานีวิทยุกระจายเสียงประเทศไทยจังหวัดลำปางเฮานะ ก็จะตัดเข้าไปกั๋นในข่าวสารตาง เปิ้นฮ้องว่าตางกรมประชาสัมพันธ์นะ บางเตื้อก็ขึ้นอยู่กับสภาพร่างก๋าย บางเตื้อก็ตื่นขึ้นมาปุ๊บก็อิดๆ อ่อนๆ พ่องนะ โดยภาระงานต่างๆ นะ คณะศรัทธาญาติโยมตังหลาย ก็จะเป๋นประจ๋ำนะ ทุกวันก็จะมีรายการเสียงธรรมะนะ เกิดขึ้นมา ตางกรมประชาสัมพันธ์ก็จะมีท่านพระมหาไพบูลย์ อภิปุณโณ มูลนิธิปัญญาภาวนานะ เปิ้นจะมาดำเนินรายการกั๋น ของเฮาตางบ้านเฮาก็จะมีพระครูสิริธรรมบัณฑิต วัดมิ่งเมืองมูล พระครูสิริธรรมวิพัฒน์ วัดบ้านไร่ศิลาทอง ตี้เสียสละเวลานะ อุทิศตั๋วอุทิศตนนะ เพื่อตื่นมาต๋อนเจ๊าๆ เนี่ย มาบรรยายธรรมกับคณะศรัทธาญาติโยมตังหลาย เอาเสียงธรรมะปื้นเมือง เสียงกำอู้ปื้นเมือง มาอู้มาจ๋าต๋ามภาษาท้องถิ่นบ้านเฮานะ บางผู้บางท่านอาจจะเป๋นคนภาคกลาง ก็ลองฟังดูนะ ความจริงเนี่ย เรื่องของก๋านฟังเสียงอันใดก็ได้ก็เหมือนเดียวกั๋น ขอหื้อเป๋นเสียงธรรมะ ตี้เฮาฟังไปแล้วปุ๊บเนี่ย เกิดข้อคิด เกิดก๋านเตือนสติเฮา นั่นแหละ ก็ถือว่าเป๋นก๋านสร้างบารมีหื้อกับตั๋วเฮา หื้อเข้มแข็ง หื้อมีความอดทน หื้อมีความเพียร หื้อมีความตั้งมั่นในก๋านดำเนินชีวิตนะ คณะศรัทธาญาติโยมตังหลาย นี่แหละคือเปิ้นว่าก๋านเสริมเติมแต่งหื้อพลังแห่งสติเฮา เสริมพลังก๋ายเฮา บ่ว่าจะเป๋นพลังก๋ายแห่งศีล พลังก๋ายแห่งตาน พลังก๋ายแห่งภาวนา แล้วก็เติมพลังสติของเฮาหื้อมันไปพร้อมกั๋น เหมือนกับเงาติดต๋ามตั๋วเฮานะ ถ้าเฮามีร่างก๋าย เงาเฮาก็จะมี ถ้าเฮาบ่มีร่างก๋าย เงาเฮาก็จะบ่มี เพราะฉะนั้นเนี่ย ก็เปรียบเสมือนเงาก็คือจิตของเฮา ก๋ายก็คือ เปิ้นฮ้องว่าตั๋วตนของเฮานั่นเองนะ ตี้เฮาจะเดินไปพร้อมกั๋น อายุจะยืน ผิวพรรณวรรณะจะผ่องใส สุขก๋ายกับสุขใจ๋ แล้วก็พลังก๋ายพลังใจ๋จะเกิดขึ้นได้ก็ขึ้นอยู่กับก๋านสร้างพลังภายในกับพลังภายนอกหื้อไปกู้กั๋น พลังสติเนี่ย เฮาคิดเสมอว่าเกิดมาปุ๊บเปื้อสร้างความดี สร้างกุศล สร้างความสุขกับตั๋วเก่า ความดีก๋านกุศลเนี่ย เป๋นความดีหื้อกับตั๋วเก่า เยียะหื้อเฮามีความสุข ทำดีแล้วมีความสุขนะ มีศีลสุขลำ มีธรรมสุขใจ๋ อย่างตี้เพลงเปิ้นบอกไปต๋อนต้น นั่นแหละ อันนี้เปิ้นฮ้องว่าก๋านสร้างความสุขกับตั๋วเก่า ความดีทำแล้วปุ๊บ บ่เป๋นพิษ บ่เป๋นภัย บ่เป๋นต้อง บ่เป๋นโต้ษ บ่เป๋นตุ๊กข์ บ่เป๋นโศก บ่เป๋นโรค บ่เป๋นภัย นะ ขึ้นมาเนี่ยคือความดี นะ เพราะฉะนั้นเนี่ย เหมือนกับเปิ้นสร้างแป๋งขนม แป๋งกับข้าวเนี่ย มันจะต้องมีตั๋วตั้งต้น ตั๋วเริ่มต้น ตั๋วตั้งต้น ตั๋วเริ่มต้นในก๋านสร้างความเป๋นสิริมงคลกับความสุขกับตั๋วเฮา คือก๋านสร้างความเป๋นปกติสุข นะ ก๋านสร้างความเป๋นคนตี้เปิ้นฮ้องว่า เป๋นคนตี้ใจ๋กว้าง เป๋นคนตี้ใจ๋จุ่มๆ เย็นๆ เนี่ย อันนี้คือโครงสร้างสามประก๋าน นะ จั่งตี้พระพุทธเจ้าเปิ้นคิดค้นขึ้นมาในวันมาฆบูชาก็จะเถิงเนี่ย ในแหมบ่กี่วัน นะ พระพุทธเจ้าเนี่ยเปิ้นสร้างสารตั้งต้น หรือว่าสร้างจุดเริ่มต้น ในก๋านดำเนินชีวิตแห่งความสุขก็คือ สัพพะปาปัสสะอะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะโยทะปะนัง สามตั๋วนี่แหละ คือเปิ้นฮ้องว่าเป๋นตั๋วเริ่มต้นก๋านสร้างความสุข ความสุขในศีล ความสุขในทาน ความสุขในภาวนา นี่แหละคือสารตั้งต้น หรือว่าตั๋วเริ่มต้นสร้างความสุข ความสุขในศีลคือปกตินี่อยู่ในตั๋วของเฮา อยู่กับตั๋วตนหื้อได้ นั่นคือศีล เนี่ย อยู่กับตั๋วตนบ่ได้ นั่นคือบ่ปกติ จะเยียะหื้อเกิดความวุ่นวาย ยิ่งเฮาบ่ปกติในก๋ายนะ มันก็วุ่นวาย เนี่ย ยิ่งเข้ากับหมู่คนนัก ยิ่งเอาคนหมู่นักมากึ๊ด มันก็วุ่นวาย เนี่ย คนเดียวก็วุ่นวายอยู่แล้ว สองคนก็ซ้ำวุ่นวาย สามคนก็ซ้ำไปใหญ่ นะ อันนี้เป๋นต้น ยิ่งเฮาเอามากึ๊ดเป๋นปัญหา มันก็เกิดเยียะเป๋นปัญหา เป๋นความตุ๊กข์ขึ้นไป นะ ถ้าเฮาเอากึ๊ดมาเป๋นปัญญา แสดงว่าเฮามีทานเป๋นตั๋วปล่อยวางได้ อะหยังก็ต๋ามเนี่ย ตี้เฮากึ๊ดแล้วมาเป๋นปัญญาเนี่ย แสดงว่าเฮามีทานน่ะ เขาเรียกว่าสว่าง นะ สะอาดสว่างสงบ เป๋นบุญกิริยาวัตถุ ก็คือกุศลสร้างความดี เนี่ย เฮามุ่งไปสู่เป้าหมายความสุขตี้นิรันดร์กาล เป๋นความสุขตี้ถาวร เนี่ย สามตั๋วเป๋นตั๋วเริ่มต้น อันนี้เจื้อแน่ว่าคณะศรัทธาญาติโยมก็ทำกั๋น นะ แต่ยังก็ตี้สุดก็คือศีล เนี่ย บางคนก็กั๋วว่าศีลเนี่ยเป๋นข้อห้ามตี้นักหนาสาหัส นะ แต่ความจริงแล้วเนี่ย ศีลก็คือเปิ้นฮ้องว่าคือก๋านสำรวม ตั๋วเริ่มต้นเนี่ย ถ้าเฮาห้ามได้มันก็ดี มันจะเยียะเฮาสำรวมได้เร็ว สำรวมในก๋าย สำรวมในวาจา สำรวมในใจ๋ ถ้าสำรวมในก๋ายได้ปุ๊บเนี่ย มันจะมีพลังภายในตี้อบอวลแข็งแกร่งอยู่ภายใน แล้วขจัดสิ่งชั่วร้ายออกไปอยู่ในตั๋วเฮา เนี่ยเปิ้นฮ้องก๋านสร้างพลังภายใน เนี่ย เฮาจึงมีกำว่านิมิต เฮาจึงมีกำว่าสัมผัสตี้หก เฮาจึงมีกำว่าความรู้สึกพิเศษ เปิ้นฮ้องวิญญาณ มันเกิดกับตั๋วเฮาว่า มันจะเกิดเหตุอะหยังกับตั๋วเฮา เฮาจะฮู้ละ นะ แล้วเฮาจะตั้งตั๋วได้จาใด นะ ถ้าเกิดเหตุกับตั๋วเฮาปุ๊บ เฮาบ่ประมาท เฮาก็ตั้งสติได้ นะ ความประมาทเหล่านั้นน่ะ มันก็ขจัดปัดเป่าไป นะ เยียะเฮาแคล้วคลาดปลอดภัยต๋ามมา นะ มันขึ้นอยู่กับก๋านสร้างพลัง นะ แห่งศีล ความเป๋นปกติสุข เหมือนกับเฮาอยู่กับตั๋วเฮาได้ เฮาจะนิ่ง บางคนนิ่งปุ๊บ นิ่งอย่างมีสติ นิ่งอย่างมีปัญญา นะ นิ่งอย่างมีสติ นิ่งอย่างมีปัญญา ทำทานก็ยิ่งอย่างมีสติมีปัญญา ภาวนาก็มีสติก็มีปัญญา นี่แหละเป้าหมายสูงสุดในตางพระพุทธศาสนา สติกับปัญญา คนเฮาถ้ามีสติดี ปัญญาจะผ่องใส สติเปรียบเสมือนหัวเทียนรถ หัวใจ๋เปรียบเสมือนเครื่องยนต์ นะ เครื่องยนต์น่ะ ตั๋วถังรถก็เปรียบเสมือนก๋ายของเฮา หัวเทียนดี เครื่องจะเงียบ เดินสบาย ไปตี้ไก๋ได้ นะ เครื่องยนต์สะอาดปุ๊บ มันก็เงียบ มันก็บ่ฮ้อน ไปตี้ไก๋ๆ ก็ซ้ำได้ นะ บอดี้มันดี ตั๋วถังมันดีปุ๊บ มันก็เยียะหื้อสดใสงดงาม นะ ร่างก๋ายคนเฮาก็เหมือนเดียวกั๋น คณะศรัทธาญาติโยมนะ บ่ต้องไปกึ๊ดอะหยังนัก นะ ทำไปในเรื่องของศีล สร้างความสงบกับตั๋วเก่าก็ได้ สร้างความนิ่งหื้อกับตั๋วเก่าได้ เมื่อเฮานิ่ง เฮาสงบได้ เฮาจะมีความสุข เฮาจะบ่วุ่นวาย ตี้เปิ้นว่าโลกแตกนะ โลกแตกคือคนเฮานะ มันแตกด้านความกึ๊ด แตกในด้านก๋านกระทำ แตกในด้านพฤติกรรมต่างๆ ตี้เฮาหันกั๋น ฮู้กั๋นในยุคปัจจุบัน มีตึงคอลเซ็นเตอร์หลอกลวงกั๋นพ่อง นะ มีก๋านทำร้ายร่างก๋ายกั๋นพ่อง ศีลห้านี่แหละ นี่แหละคือศีลห้า คือมาตรวัด เฮาจะหันผ่อว่า คนเฮาถ้าขาดศีลห้าไปปุ๊บ ข้อแรกปาณาติบาตก็คือเบียดเบียนกั๋น เบียดเบียนกั๋นโดยวาจา เบียดเบียนกั๋นโดยใจ๋ เบียดเบียนกั๋นโดยก๋าย คนเฮาถ้าบ่เบียดเบียนกั๋นปุ๊บเนี่ย ไปเป๋นไปต๋ามปกติ ทุกอย่างมันจะปกติสุขเหมือนกับอดีตตี้ผ่านมา เนี่ย เหมือนกับสังคมตี้เฮาเป๋นอยู่ในเนี่ย อันเนี้ยคือปาณาติบาต สอง อทินนาทานก็เช่นเดียวกั๋น เฮาละเมิดสิทธิซึ่งกั๋นและกั๋น จ๋นในตี้สุดปุ๊บ ในยุคปัจจุบันก็ต้องขึ้นโรงขึ้นศาลหยังเป๋นต่างๆ อันนี้คือข้อตี้สอง นะ อันตี้สามก็คือ กาเมสุมิจฉาจาราเวรมณี นะ อันนี้เปิ้นฮ้องว่าฮู้จักสำรวมกับเพศของตั๋วเก่า เพศหญิง เพศจาย เพศลูก เพศป้อ เพศแม่ อันนี้แหละคือเฮาต้องสำรวมตรงนี้ ก่อนตี้จะมุ่งไปสู่เป้าหมาย ก๋านเล่นจู้สู้จายกั๋นนะ มุ่งไปสู่ตรงนั้น ถ้าเฮาฮู้จักเพศแล้วปุ๊บเนี่ย มันจะสงบในเพศ สังเกตผ่อในสมัยละอ่อนเนี่ย เฮาจะฮู้จักเพศกั๋น วัยละอ่อนก็คือวัยละอ่อน วัยละอ่อนเป๋นแม่ญิง บ่แต่งตั๋วเตี้ย บ่ทาเล็บ บ่ทาปาก บ่ดัดสีผม บ่ดัดผม บ่หวี บ่ย้อมสีผมเนี่ย เป๋นละอ่อนอยู่ บ่ควรเนี่ย บ่ทาแป้งบ่หยังเตี้ย นะ แป้งก็คือแป้งรำวงนะ แป้งก็แป้งเด็กน่ารักเนี่ย ต่างๆ แต่ก่อน ไปหื้อครูเปิ้นตาหื้อมันเย็นๆ เหีย นะ บ่มีหยังเสริมเติมแต่งมากมาย บ่มีก๋านแต่งตั๋วเหมือนยุคสมัยปัจจุบัน นะ อันนี้ เปิ้นจะฮู้จักเพศ เพศละอ่อนก็คือเฮียนฮ่ำเฮียนหนังสือ เพศคนใหญ่ก็คือหาความฮู้ได้รับสูงๆ หาก๋านหางานทำ เพศคนเฒ่าคนแก่คือหยัง คือปล่อยวาง หื้อลูกหื้อหลานได้ทำสืบแตน เฮาทำกั๋นมาจาอี้ตลอด มันจึงเป๋นสิ่งตี้มั่นคงถาวร มันยังความสันติสุขอยู่กับครอบครัว อยู่กับหมู่บ้าน หมู่บ้านเฮาก็จะมีความสุข สังคมร่มเย็นเป๋นสุขกั๋น นี่แหละคือก๋านเอาศีลมาเป๋นมาตรวัด เนี่ย เฮาจึงอยู่ตวยกั๋นโดย เปิ้นว่ามีศีลสุขล้ำ มีธรรมสุขใจ มีศีลคือความร่มเย็น มีศีลเนี่ยอยู่กับหมู่บ้านนะ มีครอบครัวอยู่ในศีลเนี่ยจะมีความร่มเย็น เฮาจึงห้ามสติตั๋วเก่าได้ ศีลเป๋นตั๋วห้ามสตินะ เถิงเฮาจะผิดศีลข้อตี้ห้า เมาเหล้าเมายา เฮาก็อยู่กับลูกกับเมียได้ เฮาก็บ่เดือดเนื้อร้อนใจ๋ มาเมาก็หลับเหีย ม่วนกั๋น งานประเพณี งานกิ๋น งานตาน งานสร้างบ้านหยังก็มีเหมือนกั๋น แต่เปิ้นเอาม่วนกั๋น ปอกหายเจ็บเนื้อเจ็บตั๋วกั๋น อันนี้เป๋นต้น อันนี้คือคนแต่ก่อนเปิ้นมีศีลนะ เถิงความฮู้เปิ้นจะน้อย เปิ้นมีศีลควบคุมนะ ศีลควบคุมเนี่ย สติควบคุมได้ มีสติอยู่ตลอดเวลา เพราะฉะนั้นในยุคสมัยแต่ก่อนเนี่ย คนจึงอายุยืนกั๋นนัก เพราะเปิ้นมีสติควบคุม คนจะบ่ต๋ายอายุสั้นกั๋นเหมือนยุคปัจจุบันนะ ยุคปัจจุบันปุ๊บละ เด็กละอ่อนบ่ตันหยังไปแล้วนะ อายุ 10 ป๋าย โรครถพ่อง รถสลับ รถหยังพ่อง อุบัติเหตุ อุบัติเหตุมาจากหยัง มาจากสตินะ บางครั้งเฮาขี่รถเร็วเกินไป เฮาประมาทนะ อันนี้คือสตินะ บางครั้งมันพลาดปุ๊บมันไปเลยนะ เหมือนกับอะหยังก็ต๋าม เฮาต้องฮู้สติของเฮา ต้องฮู้ก๋ำลังของเฮา นั่นแหละคือลักษณะของศีล คณะศรัทธาญาติโยมตังหลาย นะ อันน่ะ ตานนี่ก็อย่างเนี้ย คือเฮาเนี่ยมีความปั๋นใจ๋หื้อกั๋น วางใจ๋ซึ่งกั๋น ตี้เฮาปล่อยวางได้ บ่ยุ่งบ่เกี่ยว ปล่อยวางได้ นั่นคืออานิสงส์ของตาน เป๋นพลังของเฮา นะ เสริมเนี่ยหื้อเฮามีอานิสงส์ มีบารมี นะ ตี้เฮาทำปุ๊บเนี่ย ก๋านทำเฮาเนี่ยหื้อเกิดปีติ ปีติเกิดมาจากหยัง เกิดความตั้งใจ๋ทำ ตั้งใจ๋ทำขึ้นมาปุ๊บเนี่ย เฮามีความสุข เนี่ย คนเฮาในยุคปัจจุบันเจื้อกายนักกว่าเจื้อใจ๋ เนี่ย บางครั้งกายไปก่อน ใจ๋ยังบ่ไปเตื้อ เนี่ย อันเนี้ยเป๋นต้น มันก็เลยเนี่ยเฮาบ่ตั้งมั่นกั๋น เนี่ยเฮาประมาท เนี่ย พอประมาทปุ๊บมันก็พลาดได้ เนี่ย เหมือนกับสังคมในยุคปัจจุบันเป๋นแบบหื้อเฮาได้ฮู้ได้หัน เนี่ย หลายๆ อย่าง บ่ว่าในเรื่องของเศรษฐกิจ บ่ว่าจะเป๋นปัญหาก๋านอยู่ร่วมกั๋น มันเป๋นธรรมะตังนั้น มันเป๋นธรรมชาติตังนั้น ถ้าเฮาเอาธรรมชาติหรือว่าธรรมะมาใจ๊ มันก็จะผ่อนคลายในเรื่องก๋านกิ๋น ก๋านอยู่กั๋น เปิ้นนั่นแหละ คือธรรมะจะยับยั้งสิ่งต่างๆ ตี้มันหุนหันพลันแล่น บ่หื้อคนเฮาประมาทในสติ สติในก๋านพูด สติในก๋านทำ สติในก๋านคิด เนี่ย พระพุทธเจ้าเฮาเปิ้นจึงสอนในเรื่องสติ เนี่ย คนเฮาถ้ามีสติ มันก็เหมือนเปรียบเสมือนว่า เนี่ย เฮามีพลังภายในตี้แข็งแกร่ง มุ่งไปสู่เป้าหมายได้อย่างชัดเจน เหมือนกับเฮาจะไปกรุงเทพฯ ถามว่าเฮาเดินไปได้ก่อ ได้ แต่เฮาบ่อยากหื้อเดิน เพราะว่ามันร่างก๋ายมันบ่ไหว ใจ๋มันบ่เถิง เนี่ย สังเกตผ่อ เหมือนกับอาจ๋ารย์ต้านนึ่งเป๋นพระธุดงค์ เปิ้นเดินจากวัดเจดีย์ซาวเนี่ย ไปเถิงปู๊นนครศรีธรรมราช ใจ๊เวลา 3 เดือน เนี่ย เปิ้นเดินไป เดินธรรมยาตราไป ถามว่าเดินไปได้ก่อ ก็ได้ เนี่ย มันขึ้นอยู่กับสติตี้เฮากำหนด สติเป๋นตั๋วควบคุมฌาน ก็คือกระแส เนี่ย หื้อกระแสจิตกับกระแสก๋ายน่ะ สัมพันธ์กั๋นหื้อเกิดความตั้งมั่น เหมือนกับเฮาจะสร้างบ้าน เหมือนกับเฮาจะสร้างฐานะของเฮา เก็บเงินเก็บทองเนี่ย มันจะต้องตั้งฌานตั๋วเก่าก่อน ฌานก็คือสติของเฮานี่แหละ ควบคุมฌานว่าเฮาจะต้องเก็บเงินหื้อได้ในระยะเวลา 1 ปี๋นี่ เพื่อตี้จะสร้างบ้าน เพื่อจะสร้าง ซื้อรถ เพื่อจะส่งลูกเฮียน เก็บเงินเอาไว้ เนี่ย ฌานมันดี พอฌานมันดีปุ๊บ จะต้องควบคุมด้วยหยัง ควบคุมด้วยสติ พอควบคุมด้วยสติปุ๊บเนี่ย มันจะเยียะหื้อเฮาฮู้สึกตั๋ว พอฮู้สึกตั๋วปุ๊บ มันจะเกิดวิญญาณแห่งความรู้สึกตี้พิเศษว่า เมื่อเฮาเก็บมาได้แล้วปุ๊บเนี่ย โอ้ เนี่ย ย้อนเฮาเก็บเงินมานักเนี่ย เฮาจึงมีเงินเป๋นทุนหื้อลูกได้เฮียนหนังสือได้ มีเงินซื้อรถได้ เนี่ยแหละเปิ้นฮ้องว่าฌานกับญาณในการดำเนินชีวิตเนี่ยสำคัญตี้สุด ฌานกับญาณเนี่ยเป๋นพลังภายในตี้มันส่งออกมา เนี่ย อยู่ในกระแสจิตของเฮา อยู่ในสติ เพราะฉะนั้นเฮาจะต้องควบคุมจิตของตั๋วเก่าหื้อดีๆ นะ ในยุคปัจจุบันนี่ นะ เปิ้นฮ้องว่าสร้างภูมิต้านทาน นะ ให้กับตั๋วเอง เนี่ย อันนี้คือสำคัญมาก เพราะฉะนั้นเนี่ย คณะศรัทธาญาติโยมตังหลาย นะ สิ่งต่างๆ ตี้เฮาจะดำเนินไปเนี่ย เปิ้นฮ้องว่ามันจะต้องมีตั๋วตั้งตั๋วตี๋นะ ในระบบกฎเกณฑ์ต่างๆ เนี่ย เปิ้นฮ้องว่าในก๋านดำเนินชีวิตของเฮา คณะศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่าเนี่ย ในบ่กี่วันเนี่ย เปิ้นฮ้องว่าก๋านดำเนินชีวิตต๋ามหลักธรรมของพระพุทธเจ้าเฮา โดยเฉพาะโอวาทสามตี้พระพุทธเจ้าได้สอนเอาไว้นะ โอวาทสามตี้พระพุทธเจ้าได้สอนเอาไว้คือหยัง ก็คือ หนึ่ง สัพพะปาปัสสะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เป๋นตั๋วเริ่มต้นในวันมาฆบูชานะ โอวาทปาฏิโมกข์ พระพุทธเจ้าเนี่ยนัดพระสงฆ์มาในวันนี้นะ แหมบ่กี่วัน แหมบ่กี่ติ๊ดตี้เฮาจะเถิงนะ 1,200 บ่ได้นัดหมายนะ บ่ใจ้ว่านัดมา บ่ได้นัดหมาย 1,250 รูป มากั๋นโดยไม่ได้นัดหมาย เพื่อมาฟังปาฏิโมกข์ของพระพุทธเจ้า เนี่ย เพื่อมาฟังปาฏิโมกข์ โอวาทปาฏิโมกข์ของพระพุทธเจ้าเปิ้นสอนเอาไว้อยู่สามอย่างเป๋นตั๋วเริ่มต้น คนเฮาจะเข้าสู่นิพพานได้ เนี่ย คนเฮาจะเข้าไปสู่ความสุขแห่งประโยชน์ทั้งตนประโยชน์ผู้อื่นได้ มันจะต้องมีโครงสร้างทั้งสามอย่าง เนี่ย โครงสร้างทั้งสามอย่างเนี่ย ก็คือบุญกิริยาวัตถุสาม หรือว่าโอวาทปาฏิโมกข์สาม นะ ตี้เฮาได้ยินกั๋นมา สัพพะปาปัสสะกะระณัง กุสะลัสสูปะสัมปะทา หนึ่ง ก็คือศีล สอง ก็คือตาน สาม ก็คือภาวนา นะ สัพพะปาปัสสะ คือไม่ทำบาปทั้งปวง อันตี้สองก็คือ นะ กุสะลัสสู กุศล นะ สารตั้งต้นหรือว่าตั๋วเริ่มต้นก็คือกุศลก่อน กุศลก็คือความดี ความดีก็คือทำประโยชน์ อันตี้สามนั่นก็คือหยัง สะจิตตะ นะ สะแปลว่าดีนะ ทำจิตหื้อดี จิตตะก็คือจิตนะ สะก็คือดีนะ ถ้าเฮาสร้างจิตหื้อมันดีปุ๊บเนี่ย ความดีก็คือเยียะหื้อเฮามีความสุขนะ พอความสุขปุ๊บน่ะ มันก็สร้างสรรค์เยียะหื้อเฮามีสติ ทุกอย่างถ้าอย่างมันดีปุ๊บ เฮาจะมีสติ มีความร่าเริง มีความสุขนะ ตี้เฮาได้ เปิ้นฮ้องว่า เฮาได้กึ๊ด ได้ทำ ได้อู้อย่างต่างๆ เปิ้นฮ้องว่าจิตตี้ดีนะ นะ อันนี้แหละเปิ้นฮ้องว่า ทั้งสามตั๋วเนี่ยเป๋นตั๋ว เป๋นจุดเริ่มต้นนะ เป๋นจุดเริ่มต้นนะ เป๋นจุดเริ่มต้นของเฮานะ เปิ้นเฮาก็เลยเป๋นจุดเริ่มต้นในก๋านสร้างความดีไปต๋ามลำดับขั้นต๋อนนะ ทั้งสามตั๋วเนี่ย เนี่ย เดี๋ยวเฮาจะมาอู้กั๋นในรายละเอียดแห่งธรรมะต่างๆ นะ รายก๋านธรรมะยามเจ๊าเฮานี่ก็จะมีสถานีวิทยุของเฮาเป๋นผู้หื้อออกอากาศนะ หื้อออกอากาศนะ หื้อรายก๋านตี้หื้อออกอากาศเป๋นประจ๋ำ โดยก๋านนำของคุณเดือน อินตะ ผู้อำนวยก๋านวิทยุกระจายเสียงประเทศไทยจังหวัดลำปางเฮา แล้วก็จะมีฝ่ายรายก๋านก็มีคุณกาญจนา อินทา นะ ฝ่ายรายก๋านเฮานะ เปิ้นจะเป๋นหัวหน้าฝ่ายรายก๋าน ดีเจของเฮานี่ก็จะเป๋นดีเจก้อย ดีเจก้อย อัชราพร วงศ์จันทร์ ดีเจแอ๋ว ชุติการ เราใจะ ดีเจบรรหาร สุยะ เป๋นต้น เป๋นเจ้าหน้าตี้ แล้วก็ดีเจตวย ก็ตางฝ่ายรายก๋านเฮาเนี่ย คุณก้อยเปิ้นก็จะเป๋นสะพานบุญ บ่ว่าจะเป๋นก๋านประชาสัมพันธ์โรงเรียนวิสุทธิวิทยากร อะหยังต่างๆ ก็จะจ้วยเหลือกั๋น โรงเรียนวิสุทธิวิทยากรเป๋นโรงเรียนก๋านกุศลของวัดในพระพุทธศาสนานะ บ่มีค่าใจ๊จ่ายใดๆ ทั้งสิ้น ก็จะเป๋นตั๋วเลือก ทางเลือกนึ่ง ตี้จะจ้วยเหลือคณะศรัทธาญาติโยมตังหลาย บ่ต้องเสียค่าเทอม มีลูกมีหลานก็ปากั๋นมาเฮียน เป๋นเณรก็ได้ เป๋นคนบ้านละอ่อนแม่ญิงก็ได้ ม.1 จ๋นเถิง ม.6 นะ จบมาปุ๊บก็อยากหาตี้ฮ่ำตี้เฮียน หาทุนก๋านศึกษาหื้อไปเฮียนแถมนะ อะหยังต่างๆ นะ ก็เป๋นโรงเรียนจ้วยเหลือกั๋น เป๋นโรงเรียนก๋านกุศล ตางวัดจ้วยตางบ้าน อย่างน้อยก็คือแบ่งเบาภาระในก้าเทอม ก้าจิปาถะต่างๆ บ่ต้องได้เสี่ยงกั๋น จบ ม.6 มาก็ไปต่อมหาวิทยาลัยต่างๆ ได้อย่างสบาย เหมือนกับมหาลัยของรัฐทั่วไปนะ ก็จะฮับ เปิ้นฮ้องว่าแบ่งเบาภาระคณะศรัทธาญาติโยมไปนะ ตรงนี้เป๋นต้น อันนี้ก็เป๋น ตางคุณก้อยเปิ้นก็จ้วยอัดสปอตโฆษณาหื้อตวย เดี๋ยวแหมบ่กี่วันก็จะได้ยินเสียงสปอตโฆษณา ก็เป๋นตางเลือกนึ่งหื้อกับคณะศรัทธาญาติโยมตังหลาย อันนี้คือตางฝ่ายรายก๋านเปิ้น ฝ่ายช่างเฮาก็จะมีหัวหน้าประสาน ก็จะจ้วยเหลือกั๋น บ่ว่าจะเป๋นเพลงธรรมะนะ บ่ว่าจะเป๋นเนื้อหาสาระธรรมต่างๆ เปิ้นจะคอยดูแลนะ เวลาตุ๊เจ้าเฮาบ่ได้มาจัดรายก๋าน เปิ้นจะตัดไปนะ ตาง เปิ้นฮ้องว่าตางคลื่นใหญ่ของเฮา กรมประชาสัมพันธ์ตางกรุงเทพฯ เปิ้นก็จะตัดรายก๋านไปหื้อนะ บางเตื้อตุ๊เจ้าเฮาเปิ้นบ่พร้อมกั๋น บางเตื้อบางรูปบางต๋นก็ติดก๋านติดงานนะ ติดก๋านติดงานกั๋นนะ เปิ้นก็จะตัดรายก๋านไปหื้อ บางเตื้อพระสงฆ์เฮาก็จะติดภารกิจพ่อง ประชุมพ่อง ไปสัมมนาพ่องนะ เป๋นต้นนะ โดยเฉพาะพระสงฆ์ ว่าจะเป๋นพระครูสิริธรรมบัณฑิต บ่ว่าจะเป๋นพระครูสิริธรรมวิพัฒน์นะ เปิ้นจะมีโครงก๋านเปิ้น โดยเฉพาะพระครูสิริธรรมบัณฑิตก็เป๋นรองผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปางนะ ทางพระครูสิริธรรมวิพัฒน์ก็จะเป๋นเจ้าหน้าตำบลพิชัยเขต 3 นะ จะมีโครงก๋านพระราชดำริของในหลวงเฮาตวยนะ ของสำนักงานวัฒนธรรมจังหวัดตวยตี้เปิ้นจะมาจ้วยกั๋นนะ ก็จะมีภารกิจหน้าตี้กั๋น อันนี้ก็ตางฝ่ายช่างเปิ้นจะตัดไปหื้อ ถ้าบ่ได้มาจัดรายก๋าน อย่างเช่นอาตมาภาพก็เหมือนเดียวกั๋น บางเตื้อก็ไปประชุมพ่อง ก็บ่ได้มาจัดรายก๋าน อันนี้ก็เป๋นไปต๋ามหน้าตี้ก๋านงานต่างๆ บางผู้บางท่านก็ถามหาพ่องเป๋นต้น อันนี้ฝ่ายช่างเปิ้นมีหัวหน้าประสาน นิ่มทอง คุณแหลมเพชร นันทาแสง คุณอิทธิพล พงษ์จันทร์ คุณภูพิงค์ พงษ์ศิริแสน แล้วก็ช่างต่อเป๋นต้น ช่างต่อว่าตี้ร้อยตรีอาทิตย์ วรรณวารี ตี้มาเปิดภาพเปิดเสียงกับคณะศรัทธาญาติโยมตังหลายตวย อย่างวันนี้เฮาได้ช่างเจมส์นะ อิทธิพล พงษ์จันทร์ ควบคุมภาพควบคุมเสียงหื้อหมู่เฮาตังหลายได้ฟังกั๋นนะ อย่างตี้บอกเอาไว้ต๋อนต้นว่าในเนื้อหาสาระธรรมต่างๆ เฮาจะอู้กั๋นก่อน เดี๋ยวท้ายๆ เฮาจะมาประชาสัมพันธ์ข่าวสารตางวัดวาอารามบ้านเฮาตี้เปิ้นฝากประชาสัมพันธ์ แล้วก็มีฎีกานิมนต์มา แล้วก็มาเผยแผ่ประชาสัมพันธ์กั๋นได้ฮับฮู้ฮับทราบกั๋นนะ เพื่อหื้อเกิดอารยธรรมประเพณีสืบๆ กั๋นไปนะ ในวันตี้ 10 ป๋ายเนี่ย วันตี้ 12 วันมาฆบูชาเนี่ย เป๋นวันเริ่มแรกตี้พระพุทธเจ้าของเฮาเนี่ยนะ เปิ้นตรัสรู้ เปิ้นตรัสรู้ แล้วก็เปิ้นบรรลุอนุตตรสัมมาสัมโพธิญาณ แล้วเปิ้นก็ประกาศศาสนานะ มีพระภิกษุสงฆ์นะ เริ่มจะเข้ามากั๋นนะ เปิ้นเข้ามาหา มาเผยแผ่หยังกั๋นไปนะ อันเนี้ยเปิ้นจะเริ่มตรัสรู้อนุตตรสัมมาสัมโพธิญาณนะ ทรงแสดงโอวาทปาติโมกข์นะ เนี่ย เปิ้นก็เผยแผ่ธรรมกั๋นไปนะ ในวันมาฆบูชาตี้ใก้จะเถิงนะ ตี้เฮาฮับฮู้ฮับทราบกั๋นนะ วันนั้นก็จะมีหัวข้อธรรมใจ๋ความสำคัญเนี่ยนะ ใจ๋ความสำคัญ ในวันมาฆบูชาก็จะมีสามอย่างด้วยกั๋นนะ สามอย่างด้วยกั๋น วันมาฆบูชา เป๋นวันตี้ภิกษุทั้งหมดเนี่ย เปิ้นฮ้องว่ามารวมกั๋นโดยบ่ได้นัดหมายนะ เป๋นพระภิกษุตี้เป๋นพระอรหันต์นะ เป๋นพระภิกษุตี้พระพุทธเจ้าบวชหื้อนะ อันนี้เป๋นต้น ในวันมาฆบูชา พระพุทธเจ้าบวชหื้อกับมือหมดนะ ในวันนั้น เป๋นวันตี้เปิ้นฮ้องว่าประกอบพิธีกรรมกั๋น จตุรงคสันนิบาตนะ เหตุก๋ารณ์ทั้งสี่อย่างเนี่ยเข้ามาบรรจบพบกั๋นพอดี นึ่งเป๋นวันเพ็ญเดือน 3 นะ เดือนเพ็ญเดือน 3 เดือน 3 เปิ้นฮ้องว่าเป๋นวันเพ็ญ 15 ค่ำนะ พระภิกษุ 1,250 รูปเนี่ย มาประชุมกั๋นโดยบ่ได้นัดหมายนะ วันมาฆบูชานะ แล้วก็วันตี้พระพุทธเจ้าประทานเอหิภิกขุอุปสัมปทาบวชด้วยพระองค์เองนะ ต่อมาก็จะเป๋น เปิ้นฮ้องว่าบวชแบบ ยัตติจตุธรรมกรรมวาจา ญัตติของคณะสงฆ์ ตั้งแต่สามรูปขึ้นไปนะ อันนี้เปิ้นก็ต๋ามสืบทอดกั๋นมา แต่สิ่งตี้สำคัญตี้สุดเนี่ย ในวันเนี้ยเนี่ย โอวาทปาติโมกข์นี่แหละ เป๋นหัวใจ๋หลักสำคัญ อย่างตี้บอกเอาไว้ต๋อนต้นว่า นึ่ง ว่าเนื้อหาสาระแก่นแท้แต๊ๆ คือว่ามีศีลเนี่ย เฮาอู้กั๋นตรงๆ ศีล ตาน ภาวนา นะ แต่ในเนื้อหานั้นเปิ้นบอกว่า นึ่งก็คือว่าบ่ว่าร้ายใผ บ่ทำร้ายใผ นะ อันนี้เป๋นต้น ฮู้จักประมาณในก๋านกิ๋น นะ นอนในตี้อันสงัด นะ ของพระภิกษุสงฆ์ นะ บำเพ็ญเพียรอธิษฐานจิต นะ อันเป๋นบั้นปลายสุดท้าย นะ อันนี้ก็คือลักษณะของพระภิกษุสงฆ์ พระพุทธเจ้าประทานพระพุทธพจน์คาถาสุดท้ายเนี่ย แปลมาก็จะเป๋น นึ่ง บ่ว่าร้ายใผ บ่ทำร้ายใผ มีความสำรวมในปาฏิโมกข์ ในกำกล่าวทั้งสามอย่าง ประมาณในก๋านกิ๋น ประมาณในก๋านนอนนะ ประมาณในก๋านบำเพ็ญเพียรจิตหื้อได้นะ อันนี้ก็คือเป้าหมายวัตถุประสงค์ของพระภิกษุสงฆ์ตี้เป๋นอริยสงฆ์ตังหลายนะ นึ่ง บ่ทำร้ายใผ บ่ทำร้ายทางจิต บ่ไปเบียดเบียนใผ อันนี้คือนิสัยพระภิกษุสงฆ์นะ ตี้เป๋นอรหันตสัมมานะ เป๋นอริยสงฆ์ตังหลายนะ มีความเมตต๋าในวาจา วาจาเมตต๋านะ บ่ทำร้ายใผนะ อันนี้คือพฤติกรรมพระสงฆ์ เถิงจะเยียะได้ใจ๋กึ๊ดใจ๋กึ๊ด แต่บ่สามารถจะทำได้นะ อันนี้คืออยู่ในความเมตต๋าแล้ว แม้แต่ก๋านวาจา แม้แต่กาย มีความเมตต๋า อีกอันนึ่งมีความสำรวม สำรวมในก๋านกิ๋น สำรวมในก๋านนอน สำรวมในก๋านพฤติกรรมต่างๆ ก็ว่าได้ ก๋านกิ๋นจะฮู้จักสำรวม กิ๋นอย่างพอประมาณ อันนี้คืออันระดับแรก ฮู้จักประมาณในก๋านกิ๋น ฮู้จักประมาณในก๋านนอน นอนน้อยทำงานมากนะ อันนี้เป๋นต้น บำเพ็ญเพียรก็คือกวาดลานวัดนะ ทำวัตรสวดมนต์ บิณฑบาตนะ อันเนี้ยก็คือกิจวัตรหลักๆ ตี้เฮาหันตุ๊เจ้าบ้านเฮาตี้อยู่กั๋นจ๋ำวัด ว่านั่นก็คือเสขียวัตรละนะ เสขียวัตร เปิ้นอยู่ในกรอบในเขตของเปิ้นนะ อยู่ในวัดละ ตื่นเจ๊ามาไปบิณฑบาต ต๋อนขวยขวายมาปุ๊บ เปิ้นก็อยู่วัดของเปิ้น อาจจะพักผ่อนพ่อง อยู่ในกุฏิพ่อง หยังพ่อง นั่นน่ะคือก๋านจ๋ำวัดนะ บ่มุ่งเน้นในเรื่องของก๋านนอนอย่างเดียว ก๋านนั่งอย่างเดียว ก๋านเดินอย่างเดียว บ่ได้มุ่งตรงนั้นอย่างเดียว ได้ทุกอิริยาบถ สี่อิริยาบถ ยืน เดิน นั่ง นอน อันนี้คือเสขียวัตรของเปิ้นนะ อันนี้เปิ้นว่าฮู้จักประมาณในก๋านอยู่ ในก๋านกิ๋นนะ อันนี้คือใจ๋ความละเอียดตี้พระโอวาทปาติโมกข์นะ ในตี้อันสงัดนะ ในตี้อันสงัด ในตี้เงียบๆ ในตี้ตี้เป๋นตี้อันสงบนะ หื้อกับตั๋วเก่านะ ในป่าก็ได้ ในวัดก็ได้นะ ในสวนก็ได้ ตี้มันสงัดกับตั๋วเก่านะ บำเพ็ญเพียรตางจิต คืออู้ง่ายสำรวมจิตหื้อได้นะ ยิ่งอยู่กับสังคมหมู่มาก กับจาวบ้านตี้เปิ้นมาอู้มาหยังก็สำรวมจิตหื้อได้ ข่มจิตหื้อได้นะ บ่ไป เปิ้นฮ้องว่า ไปเอาจิตเข้ากับจาวบ้านในฐานะ ในระดับเดียวกั๋น มันก็เยียะหื้อเท่าเทียมกั๋นนะ มันก็เหมือนกับสังคมในยุคปัจจุบัน พอเท่าเทียมกั๋นปุ๊บ มันก็เยียะหื้อเกิดความเสมอภาคกั๋นขึ้นมานะ ความเหลื่อมล้ำกั๋นก็ตึงบ่มีนะ อันนี้คือโอวาทปาติโมกข์ เพราะฉะนั้นเนี่ย ก๋านสำรวมโดยโอวาทปาติโมกข์คือต้องฮู้จักตั๋วเก่าหื้อได้นะ ต๋ามพระพุทธพจน์ ตี้พระพุทธเจ้าว่า เป้าหมายของพระภิกษุสงฆ์เฮาก็คือ นิพพานังปรมังวทันติพุทธา นะ กำว่านิพพานคือความดับทุกข์ตังหลาย เป๋นเป้าหมายเบื้องหน้านะ อันเนี้ยคือก๋านสลัดออกจากตางโลกนะ ใจ๋ความสำคัญในวันมาฆบูชานี่ ตี้เฮาจะเถิงแหมบ่กี่วัน อันนั้นแหละคือตั๋วเริ่มต้น เยียะหื้อเฮาเกิดมีหลักของจาวบ้านก็คือมีศีล มีตาน มีภาวนา แยกออกมาเป๋นศีล ตาน ภาวนา แบ่งหื้อเป๋นจาวบ้านเปิ้นเอาไปใจ๊กั๋น ศีลก็คือก๋านสำรวมความเป๋นปกติ ตานเนี่ย เยียะหื้อเป๋นคนใจ๋กว้าง เปิดโอกาสให้อภัยนะ สามก็คือทำใจ๋หื้อจุ่มๆ เย็นๆ ทุกอย่างปัญหาก็ทำให้ชุ่มได้ ให้เย็นได้นะ ความทุกข์ทำให้ชุ่มได้ ทำให้เย็นได้ ถ้าเฮาชนะความตุ๊กข์กับปัญหาตรงนี้ได้ปุ๊บเนี่ย จะเยียะหื้อเฮาเกิดความสุขตี้เป๋นปัญญาเนี่ย พระพุทธเจ้าจึงตั้งใก้ลายเอาไว้นะ หนึ่ง สติปัฏฐานสี่นะ จะต้องมีหลักของสติปัฏฐานสี่ตั้งมั่นหื้อได้ แล้วเฮาต้องฮู้จักสำรวจสรีระร่างก๋ายเฮา บ่ว่าจะเป๋นภายในแล้วก็ภายนอก ด้วยสติปัฏฐานสี่ อันตี้นึ่งก็คือกาย อันตี้สองคือเวทนา อันตี้สามคือจิต อันตี้สี่คือธรรมนะ สติปัฏฐานสี่ กาย เวทนา จิต ธรรมนะ อันนี้คือตี้คณะศรัทธาญาติโยมไปปฏิบัติกั๋นนะ เริ่มต้นมาถ้าเฮามีศีล มีตาน มีภาวนาเนี่ย สังเกตผ่อเนี่ย เฮาจะมุ่งไปสู่ศีล สมาธิ ปัญญาได้ง่าย แต่บางคนไปปฏิบัติธรรมเนี่ย ปฏิบัติได้ ทำได้ง่าย แต่คนบ่เกยศีล บ่เกยตาน บ่เกยภาวนา ฮับศีลก็บ่กล้าฮับ ตานก็บ่เกยทำ ภาวนาก็บ่ฮู้จะเยียะจาใด ก๋านเจริญภาวนา นะ เฮาก็มุ่งเน้น ทั่วไปก็มุ่งเน้นกับศีลสมาธิปัญญาเลย พอศีลสมาธิปัญญาปุ๊บ มันก็เกิดความ เปิ้นฮ้องว่า เกิดความทุกข์นะ เกิดขึ้น นั่งก็ปวดขาเป๋นเหน็บต่างๆ นะ ศีลสมาธิปัญญาเนี่ย โดยเฉพาะสมาธิเนี่ย มันจะมีสามระดับด้วยกั๋นนะ บางคนปฏิบัติสมาธิปุ๊บนะ ผ่านจากอันแรกมาได้ปุ๊บอย่างมั่นคงนะ สมาธิก็จะง่ายขึ้น นั่งสมาธิแบบไหน เดี๋ยวขัดสมาธิ สมาธิก็คือสมาธิ ขัดสมาธิ ขัดสมาธินะ แม่ญิงเปิ้นก็จะนั่งพับเพียบกั๋นนะ ป้อจายเปิ้นก็จะนั่งขัดสมาธิกั๋นนะ หื้อถูกกับอิริยาบถ พอมันถูกกับอิริยาบถปุ๊บ มันจะสำรวจร่างก๋ายเฮาง่ายนะ โดยใจ๊จิตสำรวจเข้าไป นั่งสมาธิเฮาจะสำรวจตั้งแต่หัวจ๋นจรดเท้าตี้เฮานั่งอยู่ว่า ต๋อนนี้เฮาทำอะหยังอยู่นะ จิตเฮาตั้งอยู่ตรงไหน ก๋ายเฮาทำแบบไหน อิริยาบถแบบใด นั่งสมาธิ มือขวาทับมือซ้าย เท้าขวาทับเท้าซ้าย แม่ญิงเปิ้นก็นั่งพับเพียบกั๋น ในยุคก่อนๆ บ่าเดี่ยวนี้ก็พัฒนากั๋นเอาความสบายเป๋นหลัก แม่ญิงอาจจะนั่งขัดสมาธิพ่องก็มีนะ โดยคนยุคใหม่ แต่คนยุคเก่าๆ เปิ้นทำได้ เปิ้นนั่งได้ คนเฮาในยุคก่อนๆ เนี่ย สรีระร่างก๋ายเปิ้นจะเหมือนกับคนเฒ่าเฮาตี้เปิ้นอายุยืนจะผอมๆ นะ คนผอมๆ จะยิ้มแย้มแจ่มใส ร่างก๋ายจะแข็งแรงเนี่ย แต่คนในยุคสมัยบ่าเดี่ยวเปิ้นจะอ้วนกั๋นนัก เวลานั่งมันเมินนะ ทับเส้นเลือดทับหยัง มันก็จะเป๋นเหน็บขึ้นง่าย เนี่ย คนในสมัยก่อนกับยุคปัจจุบันจึงแตกต่างกั๋น เพราะว่าคนในยุคก่อนๆ ก็จะทำไร่ไถนา สังเกตผ่อวันก่อนเนี่ย ไปงานตังบ้านป่าแขนะ ตังกอขา จะเห็นคนเฒ่าคนแก่อายุ 90 นะ 80 กั๋นนะ เพราะว่าคนเฒ่าคนแก่อายุนักกั๋น เปิ้นปฏิบัติธรรมกั๋น เถิงเวลาวันศีลเปิ้นก็ไปวัด เวลากิจกรรมวัดเปิ้นก็ไปวัดกั๋นนะ ร่างก๋ายก็ว่าอายุ 80 90 กั๋นนักนะ นี่เป๋นต้น ขึ้นอยู่กับศีลตานภาวนาเหมือนกั๋น ศีลสมาธิปัญญาเหมือนกั๋นนะ เป้าหมายสูงสุดเนี่ยคือสตินะ สติปัฏฐานสี่นะ ยิ่งเฮาได้สติปัฏฐานสี่ปุ๊บ มันจะก้าวไปสู่เปิ้นฮ้องว่าสมถะวิปัสสนาตรงนั้นได้ง่ายนะ เพราะสมถะวิปัสสนาจะมุ่งเน้นในเรื่องของสติปัฏฐานสี่ สติปัฏฐานสี่เอาไปใจ๊เพื่อหยัง เพื่อพิจารณาสังขารนะ เพื่อพิจารณากายตั๋วเก่านะ กายตั๋วเก่า เวทนาก็คือความตุ๊กข์ตี้มันจะเกิดขึ้นมาจากความฮ้อนตังหลาย ความฮ้อนเนี่ยจะเยียะหื้อเฮาเนี่ยเป๋นเวทนา เวทนาคือความเร่าร้อน ฮ้อนจิต ฮ้อนใจ๋ ฮ้อนก๋าย เยียะหื้อเฮาประมาทได้ เพราะฉะนั้นเนี่ย ตั๋วเริ่มต้นตี้เฮาจะบ่เยียะหื้อเฮาประมาทคือเวทนา ตัดเวทนาหื้อได้นะ เพราะเวทนาเนี่ย ตั๋วนี้มันความฮ้อน เหมือนกับเฮาจะเยียะหยังหื้อมันเร็วๆ นะ แบบ 3 in 1 สามอย่างในรวมกั๋นหื้อเป๋นนึ่งเดียวหื้อได้ เนี่ย บางคนอาจจะเยียะกับข้าวกับป๋าไป บางคนก็นึ่งข้าวเป่าไฟไปตวย ต้มน้ำเอาไปซอยนั่นไปตวย เนี่ย ใค่หื้อมันเร็วๆ นะ บางครั้งเนี่ย สติตั๋วก๋ำหนดเนี่ยถือว่าสำคัญนะ ถ้าคนเฮามีสติตี้แข็งแกร่ง มีสติตั้งมั่น ก็ทำงานได้อย่างแม่นยำมั่นคง ไม่ประมาท ไม่ขาดสตินะ อันเนี้ยเป๋นต้น แต่ถ้าคนเนี่ยสมาธิยังบ่ตั้งมั่น สติยังบ่ตั้งมั่นเตื้อ มันอาจจะทำให้พลาดได้นะ สติเนี่ยเป๋นหัวใจ๋หลักสำคัญตี้สุดนะ เพราะว่าเป๋นตั๋วก๋ำหนดเวทนา เนี่ย ก๋ำหนดฮู้ตั๋ว ฮู้ต๋นฮู้ตั๋วว่าเฮาก่ำลังทำอะหยังอยู่ เนี่ย เฮาจะฮู้เลย เฮาทำอะหยังอยู่ เฮาต้องฮู้ว่าเฮาทำตรงนี้ บ่ใจ้ว่าใจ๋เฮาอยู่ตี้เฮาทำอยู่ตรงนี้ แต่ใจ๋นึ่งไปกึ๊ดแถมอย่างนึ่ง จิตไปกึ๊ดแถมตี้นึ่ง มันก็เยียะหื้อเฮาขาดสติได้ บางครั้งเฮาอาจจะพลาดได้นะ อันนี้เป๋นต้น นี่คือกาย เวทนาเนี่ยก็คือความเร่าร้อนต่างๆ พอจิตเอาไปจับตรงนั้นปุ๊บ ถ้ามันเป๋นตี้ชอบใจ๋เนี่ย มันก็เยียะหื้อเฮาเนี่ยยินดีต่อไป แต่ถ้ามันบ่ชอบใจ๋ มันก็เยียะหื้อเฮาเร่าร้อน พอเร่าร้อนปุ๊บเนี่ย มันก็เยียะหื้อเฮาขาดสติ พอขาดสติไปปุ๊บเนี่ย มันก็เยียะหื้อเฮาลืมตั๋วไป เนี่ยคือกำจัดเวทนาออกไปต๋อนแรก เนี่ยคือสติปัฏฐานสี่ ตั๋วเนี่ยเป๋นหลักตี้สำคัญมาก สติปัฏฐานสี่ สุดท้ายปุ๊บเนี่ย สติกับจิตเนี่ยนะ ต้องประกอบกู้กั๋นได้ อย่างตี้บอกเอาไว้ต๋อนต้นว่า สติกับจิตเนี่ยต้องเชื่อมโยงกั๋นได้ มีความรู้สึกตี้ดี แล้วก็มีความตั้งมั่นให้ได้ ตั้งมั่นในตี้นี้ก็คือหยัง พยายามห หื้อมีสติหื้อนักๆ เหมือนกับเฮาสูดลมหายใจ๋เข้าไปอะ เนี่ยเฮามีสติ เหมือนกับเฮาสำรวมจิตของเฮาเนี่ย หื้ออยู่กับตั๋วเฮาได้ เนี่ย หื้ออยู่เป๋นตั๋วของเฮาหื้อได้ เนี่ย เปิ้นว่าความตั้งมั่น แล้วก็เนี่ย หื้อสติของเฮาเนี่ย รวบรวมกึ๊ดเถิงปัจจัยต่างๆ เถิงเหตุ เถิงผล เถิงปัญหา เถิงปัญญา เถิงความทุกข์หรือความสุข เนี่ย เอาสติเป๋นตั๋วระลึกได้ปะ เหตุผล ดีไม่ดี สุขหรือทุกข์ เนี่ย เฮาเอามากึ๊ดเถิงเหตุผล ดีทำไปแล้วปุ๊บมีประโยชน์ด้านไหน ตุ๊กข์ทำไปแล้วมีประโยชน์ด้านไหน มีผลกระทบมาด้านไหน อันเนี้ยเปิ้นฮ้องว่าจิตตั้งมั่น เนี่ย มีสติ เนี่ย กายเวทนาจิต สุดท้ายแล้วปุ๊บเนี่ย ธรรมะเนี่ย หรือว่าธรรมชาติ ความเปลี่ยนไป ความแปรเปลี่ยน เนี่ย ความเป๋นกลาง เนี่ย ธรรมะเนี่ย จะกายเวทนาจิตธรรม ความเป๋นไปต๋ามธรรมชาติ แล้วก็เนี่ยคือหัวข้อธรรมตี้เฮากึ๊ดได้ โอ้ มันเป๋นไปต๋ามธรรมชาติ คนเฮาเนี่ย ถ้ามันขยัน มันอดทน มันก็มุ่งไปสู่เป้าหมายได้ บ่ว่าจะเป๋นก๋านฮิ ก๋านฮิงาน เนี่ย อย่างต่างๆ เนี่ย ทั้งสี่ประก๋านเนี่ย นำเอามาประยุกต์ใจ๊ในก๋านดำเนินชีวิตได้ สติปัฏฐานสี่ เนี่ย แต่ถ้าเฮาจะพัฒนาตางใน นะ พัฒนาตางใน ตี้เปิ้นฮ้องว่านั่งตางในอะ เฮาก็เอาเข้ามาสู่ในระบบอานาปานสติ อานาปานสติเนี่ยคือพยายามอากาศ โดยเฉพาะในช่วงต๋อนเจ๊านี่ ถือว่าอากาศเย็นสบายอยู่ แต่ถ้าบ่ายๆ มันจะฮ้อน นะ อานาปานสติ อานาปานะคือลมหายใจ๋เข้า ลมหายใจ๋ออก นะ ลมหายใจ๋เข้า ลมหายใจ๋ออก นะ เฮาก็ฝึกลมหายใจ๋เฮา นะ ฝึกลมหายใจ๋เฮาเข้าไป นะ หายใจ๋เข้า หายใจ๋ออก ฝึกไปจ๋นเกิดสตินะ ฝึกไปจ๋นเกิดสติจาใด นึ่ง ลมเข้าเนี่ย สติจับตรงไหน มันเข้ามาปุ๊บเนี่ย บางคนก็ไปจ๋นกับเพดานฮูดังพ่อง ขนจมูกพ่อง แต่ถ้าเฮากำหนดได้คือนึ่ง ช่องปากขอบแห่งจมูกนะ เอามาสัมผัสตรงนั้น เข้าไปสู่ในเส้าคู เข้าไปสู่โพรงจมูก นะ เมื่อเฮาฮู้ปุ๊บ เฮากำหนดเถิงรายละเอียดว่า โอ้ เปิ้นเข้าไปเถิงขนาด แสดงว่าเฮาละเอียดละ กำหนดลมเนี่ยเข้าไปสู่ นะ เข้าไปสู่ช่องเพดานจมูก นะ เข้าไปสู่โพรงจมูก เข้าไปสู่ปอด เข้าไปสู่หัวใจ๋ เข้าไปสู่กระเพาะอาหาร เอาลมเข้าไป นะ ลมก็เข้าไปปุ๊บก็ขับลมออกมา บางคนก็อาจจะได้ผล ก็คือผายลมออกมา บางคนก็ขับลมออกมาตางฮูดังตางปาก นะ เหมือนกับเฮาสูดหายใจ๋เข้าไปปุ๊บ นะ เฮาก็ปล่อยออกมาตางฮูดังขึ้นมา แล้วก็มีสติ เออ เนี่ยออกไปละ เนี่ยเข้าแล้วก็ออก เข้าแล้วก็ออก ถ้าเข้าอย่างมีสติ เนี่ย เปิ้นก็เอาสติไปกำหนดกำว่าหนอ เข้าหนอ ออกหนอ เข้าหนอ นะ สัมผัสเข้าหนอ ออกหนอ คอยฝึกอย่างมีสติเข้าไป นะ เอาสติเป๋นตั๋วกำหนดตี้หนอ นะ สุดท้าย แล้วก็เฮาก็ไประบบตรงนั้น ต๋ามจุดของเฮาตี้เฮาต้องก๋าน ถ้าเฮาฝึกเป๋นพฤติกรรม เป๋นนิสัย ต๋ามจุดต่างๆ เนี่ย มันจะเยียะหื้อจิตของเฮาไปกำหนดตรงนั้น เหมือนกับเฮาปวดขา เฮานั่งสมาธิ เฮาปวดหัวเข่าเป๋นเหน็บมา เฮาจิตเฮาไปกำหนดตี้หัวเข่า พอจิตกำหนดเข้าปุ๊บ เนี่ย ก็เยียะเฮาผ่อนคลาย มันผ่อนคลายได้จาใดวะ เพราะเฮากำหนดไป มันกำหนดไปก็บางเตื้อเฮาลืม ลืมไปอะ ลืมไปอย่าง ความจริงมันก็เป๋นเหน็บอยู่หั้นแหละ แต่ความจิตของเฮามันบ่ได้จับไปตรงนั้น บ่ได้จับไปตรงนั้น เฮาจับไปตี้สิ่งตี้เฮาทำอยู่ บางคนจับไปตี้หน้าผาก จับไปตี้หน้าอก จิตของตั๋วเก่าไปฝังอยู่ตี้นั่น เฮาบ่ได้กำหนดเวทนาหื้อมันเกิดขึ้น มันก็เลยลืม นะ อันนี้พูดง่ายๆ เป๋นธรรมชาติเนี่ย มันเลยลืมไป หรือว่าถ้าเป๋นเชิงธรรมะก็คือมันผ่อนคลายไป บ่ได้กึ๊ดเถิงตรงนั้น กึ๊ดเถิงตั๋วความตั้งมั่นแห่งสติเป๋นหลัก มันก็เลยเยียะหื้อเฮาเนี่ย ความเป๋นเหน็บชามันจึงบ่เกิดเป๋นเวทนากับตั๋วเฮา นะ เพราะว่าจิตเฮาบ่ได้ไปจับจดกับตรงนั้น เหมือนกับเฮาจะกึ๊ดทำอะหยังก็ต๋าม เฮาบ่ไปจับจดกับสิ่งเหล่านั้น มันก็จัดปัญหาไป แต่ถ้าเฮาไปจับจดกับสิ่งนั้น มันจะตึงขำจิตขำใจ๋ มันอยากจะระบายออกมา บางคนก็ระบายกับตั๋วเก่า บางคนก็ระบายก๋านตอบโต้ออกมา อันนี้เป๋นต้น ถ้าเฮาสงบได้ปุ๊บเนี่ย อันนั้นแหละหื้อมันเป๋นมาร หื้อมันเป๋นเสียงกระทบของเฮา เฮาจะต้องชนะสิ่งเหล่านั้นหื้อได้ พอชนะสิ่งนั้นปุ๊บ จิตเฮาก็จะสงบ พอจิตเฮาสงบปุ๊บเนี่ย นะ เหมือนกับหัวเทียนมันสะอาดอะ เมื่อจิตมันสะอาดปุ๊บ มันก็เบาสบาย บ่ต้องไปกึ๊ดเรื่องหยัง กึ๊ดเรื่องตั๋วเฮาเป๋นหลัก เนี่ย ตี้พระพุทธเจ้าเปิ้นชนะมารตี้เปิ้นบรรลุอนุตตรสัมมาสัมโพธิญาณ ตี้มารมาทดลองเปิ้น ตี้เข้ามาก้ำก๋าย เข้ามาโชว์หื้อหัน เข้ามาปรากฏก๋ายหื้อหัน ตี้เปิ้นชนะได้ หลังจากชนะตรงนี้ปุ๊บเนี่ย เปิ้นก็มีความสุข เฮาก็มีจิตตี้บ่ต้องไปกึ๊ดกับสิ่งเหล่านั้น แม้แต่คนจะว่าจะทำ จะแสดงอาก๋านใส่เฮาจาใด เฮาป่อยไปกับอารมณ์ แต่ถ้าเฮาบ่ป่อยไป อารมณ์ไปจับจดกับมัน เนี่ยเฮาขำใจ๋ เนี่ยเฮาติดใจ๋ ความบ่พึงพอใจ๋เนี่ย มันจึงเกิดขึ้นกับตั๋วเฮาได้ง่าย เนี่ย เพราะจิตของคนเฮา ถ้าเฮาบ่ฝึกหื้อดีปุ๊บ อารมณ์มากระทบ ถ้าเฮาบ่สกัดหื้อดีเนี่ย มันจะเนื่องไปกับอารมณ์นั้น โดยเฉพาะสังคมเฮาในยุคปัจจุบันเนี่ย มันจึงเกิดปัญหาหลายๆ ด้านตี้มารุมจิตรุมใจ๋เฮา ถ้าเฮาไปเพิ่มเข้าไปแหม มันจะเยียะหื้อเฮาขาดสติ บางคนก็ทำร้ายร่างก๋ายกั๋น บางคนก็ทำร้ายตั๋วเก่าขึ้นมา นี่แหละเปิ้นฮ้องว่าในสังคมเฮาในยุคปัจจุบันตี้ขาดเชิงธรรมะกั๋น คนเฒ่าคนแก่ คนสมัยแต่ก่อนตี้เปิ้นอยู่กับธรรมะได้เนี่ย เปิ้นจะมีสติเตือนตั๋วเก่า เนี่ย เยียะจาใดก็ได้ จ้างมัน ป่อยมัน เนี่ย อันนี้เป๋นต้น มันจะมีความปล่อยวางขึ้นมาในสังคมยุคก่อนๆ เนี่ย บ่เข้าไปยุ่งเกี่ยวไปหยัง นะ จ้วยเหลือกั๋น นะ อันนี้เป๋นต้น เนี่ยคือลักษณะของก๋านสร้างหลักธรรมในยุคสมัยแต่ก่อน นะ มันจึงเยียะหื้อเกิดความแกล้วกล้า ความองอาจ นะ ในก๋านอยู่ขึ้นมาในสังคมเฮา นะ มันจะเกิดความแกล้วกล้า ความกล้าหาญในก๋านต่อสู้ดิ้นรนต่างๆ มันจึงเป๋นธรรมชาติเกิดขึ้น เนี่ย เพราะหยัง เพราะสิ่งเหล่านี้ตี้เฮาทำเนี่ย มันเป๋นฐานของเฮา ฐานศีล ฐานภาวนา เป๋นฐานเยียะเฮาเข้มแข็ง เข้มแข็งด้านไหน เข้มแข็งในด้านก๋าย เข้มแข็งในด้านจิต เมื่อก๋ายกับจิตมันเข้มแข็งแล้วปุ๊บ มันพร้อมตี้จะทำงานเพื่อเป้าหมายตี้เฮาเป๋นอยู่ นึ่ง เป้าหมายคือหยัง เป้าหมายคือนึ่ง ทำมาหากิ๋น เป้าหมายตี้สองคือเพื่อลูกเพื่อหลาน เป้าหมายตี้สามคือเพื่อครอบครัว เป้าหมายตี้สี่คือเพื่อความยั่งยืนในก๋านดูแลทรัพย์สมบัติต่างๆ นะ สิ่งเหล่านี้มันเกิดขึ้นมาได้เพราะหยัง เพราะเฮามีทุนเป๋นหลัก มันก็เลยเยียะหื้อเกิดธรรมะบารมีเกิดขึ้น เป๋นข้อเป๋นข้อไป เนี่ย อย่างเฮาลองพิสูจน์ผ่อเนี่ย ตี้เฮามีฐานะมั่นคงได้ เพราะเฮาขยันหมั่นเพียร นะ เพราะเฮามีความอดทน คนเฒ่าคนแก่ในยุคสมัยก่อน บ่ใจ้บางคนตี้เปิ้นฮ่ำมั่งมีในยุคปัจจุบัน เพราะเปิ้นอดทน เปิ้นขยันมาก่อน มันจึงมีทรัพย์สมบัติภายนอก ทรัพย์สมบัติภายในอยู่ด้วย แต่เฮามีทรัพย์สมบัติภายนอก เฮาอย่าไปลืมทรัพย์สมบัติภายใน พยายามเติมทรัพย์สมบัติภายใน เรื่องสมบัติ เปิ้นฮ้องว่า เรื่อง หล่อเลี้ยงนะ ทรัพย์ภายในหื้อดีๆ โดยเฉพาะพลังจิตพลังใจ๋เฮา นะ สร้างพลังฐานขึ้นไว้ แต่ว่ากำว่าฐานเนี่ย อย่าไปติดในเรื่องของฐาน ทำไปเพื่อความปลดปล่อย นะ ความปลดเปลื้องเป๋นพฤติกรรมแห่งจิต ความปลดปล่อย ความปลดเปลื้องแห่งจิต มันได้มาจากไหน ได้มาจากปีติตี้เฮาได้ทำ ปีติตี้เฮาได้ทำเนี่ย มันก็เกิดความอิ่มใจ๋ ความเต๋มอกเต๋มใจ๋ เปิ้นฮ้องบารมีจะเกิดขึ้นมา เป๋นตั๋วเสริม เป๋นตั๋วขับเคลื่อน เนี่ย เฮาเนี่ยตัดปัญหาต่างๆ นะ บางครั้งบ่ใจ้เรื่องของเฮา เฮาก็ตัดไป นะ มันจะเกิดขึ้นมา มันจะเกิดขึ้นทันที สะสมไป เติมเข้าไป นะ มันก็เยียะหื้อเฮาเกิดความยั่งยืน นะ สืบต่อกั๋นมา แล้วก็เยียะหื้อเฮามีพลังตี้เฮาจะต่อสู้กับสิ่งต่างๆ นะ คือกับตั๋วเฮา กับเป้าหมายในก๋านดำเนินชีวิต โดยเฉพาะในเรื่องของ นะ ความเชื่อมั่นในตั๋วเอง เนี่ย ความเชื่อมั่นในตั๋วเก่าว่า เฮาจะต้องไปสู่เป้าหมายตรงนี้ได้ เนี่ย มันเกิดมาจากหยัง เกิดมาจากความเชื่อมั่น เกิดมาจากหลักเหตุผล เกิดมาจากความเจื้อต่างๆ นะ ความเจื้อเกิดมาจากก๋านกึ๊ดก่อนทำ ก๋านกึ๊ดก่อนพูด นะ ก๋านกึ๊ดพินิจพิจารณา มันจึงเกิดขึ้นอยู่ในสติของเฮา และกลั่นกรองออกมาเป๋นปัญญา ตี้เยียะเฮาเนี่ยไปสู่เป้าหมายตรงนั้นได้อย่างสมประสงค์นะ นะครับ แล้วก็ปลอดภัย เนี่ยเกิดมาจากพลังศรัทธา ก็คือธรรมะนั่นแหละ แต่เฮาบ่ได้ บางคนอาจจะบ่ได้ฮู้เป๋นหัวข้อธรรมะ แต่มันเกิดมาด้วยความเชื่อมั่น เฮาจึงปาตั๋วเฮาไปสู่เป้าหมายได้ เพราะนั้นน่ะ ชีวิตเฮาจะบ่ไร้ค่า จะบ่ไร้เป้าหมาย ถ้าเฮามีศีล มีตาน มีภาวนา มุ่งไปสู่ความเชื่อมั่นในตั๋วเองว่าเฮาต้องทำได้ เฮาต้องสร้างความสุขกับตั๋วเก่าได้ เฮาต้องชนะมารตี้เข้ามาก้ำก๋ายเฮาได้ นึ่ง มารจิต มารใจ๋ มารก๋าย มารก็คือสิ่งตี้มารังควาน โดยเฉพาะสังขารเนี่ย ก็คือความเจ็บเนี่ย เป๋นมารตั๋วนึ่งตี้เข้ามารังควาน แต่เปิ้นชนะมารตรงนี้ได้เพราะหยัง เพราะนึ่ง มันเป๋นไปต๋ามธรรมชาติ มันเป๋นธรรมดาของโลก แก่ตั๋วมาจะต้องมีมารเข้ามาก้ำก๋าย คือมารเจ็บ นะ มารป่วย นะ มารังควานเฮา แต่ถ้าเฮาชนะมารตรงนี้นะ เป๋นธรรมดา เวทนามันเกิดต้องก๋ำจัดเวทนา เวทนาตรงนี้เนี่ย มันเกิดได้เพราะมันเป๋นสังขาร เป๋นธรรมชาติ ทุกคนเป๋นเหมือนเดียวกั๋นหมด เกิดแก่เจ็บต๋ายเนี่ย แต่ก่อนจะต๋ายมันจะเจ็บ วัยชรามันเจ็บ คนเฒ่าคนแก่เฮาในยุคสมัยจะเจ็บมาปุ๊บ ก็กิ๋นยาต้มพ่อง เอายามองมาทาพ่อง เอาน้ำมันบ่าป๊าวมากั้นพ่อง เอาน้ำมันงามากั้นพ่อง นะ หัวเข่ามันลั่นครอบๆ แคบๆ นะ บางคนก็เอาน้ำมันงามากั้น เติมน้ำมันเข้าไป เหมือนเติมน้ำมันเครื่องเข้าในไขข้อต่างๆ คัสซีต่างๆ มันก็บ่ดัง นะ อันนี้เป๋นต้น เปิ้นจะมีความเจื้อมั่น สังเกตผ่อเนี่ย คนบ้านบ่าเก่าเนี่ย เปิ้นจะเอาขวดกระทิงแดงพ่อง ห้อยไว้ต๋ามหัวเสานะ มีน้ำมันงาพ่อง เถิงเวลาปุ๊บ เปิ้นก็จุบมา หดหัวเข่า กั้นหัวเข่าเปิ้น น้ำมันบ่าป๊าวพ่อง นะ เนี่ย อันนี้ภาพเก่าๆ เอามาเล่าหื้อฟังนะ ตี้หันคนเฒ่าเปิ้นเยียะกั๋น เปิ้นก็เยียะก๋านเยียะงานได้ คนเฒ่าคนแก่เฮานี่สมัยก่อน อายุ 90 80 เนี่ย มีดเหน็บแอวแหลงต๋า ฟันไม้ฟันหยังได้ ไปไต้ไฮ่ ไปไฮ่ไปสวนได้ บ่เป๋นปี้ เป๋นลมเป๋นแล้งนะ นะ คนเฮาในสมัยบ่าเดี่ยวปุ๊บนะ อายุ 50 ป๋าย ไปก๋างต๊องเป๋นลมหน้ามืดพ่อง ในยุคปัจจุบัน บ่เหมือนคนในยุคสมัยบ่าเก่า นะ เพราะภูมิต้านทานของเปิ้นน่ะ มีความเจื้อมั่นในความเป๋นธรรมชาติ นะ จะเจ็บเป๋นป่วยไข้นักๆ ปุ๊บ เปิ้นก็มากิ๋นยาเหีย ฝนยาแก้พ่องเป๋นต้น นะ เปิ้นมีความเจื้อ เปิ้นหาวิธีป้องกั๋นเอาไว้ตั้งแต่แรก นะ บ่ต้องไปรอเจ็บ รอป่วยนักๆ นะ อันนี้โดยเฉพาะก๋านพักผ่อนเป๋นเรื่องสำคัญนะ ตางบ้านนอกเฮาสังเกตผ่อ 2 ทุ่มเนี่ย เปิ้นก็หลับกั๋นหมดอะ แล้วตื่นเจ๊า นะ เพราะหยัง เพราะก๋านหลับเจ๊าๆ เนี่ย เยียะหื้อร่างก๋ายเฮาแข็งแรงตวย คนในยุคสมัยบ่าเดี่ยวเปิ้นหลับดึกกั๋น บางเตื้อเที่ยงคืนตี 1 พักผ่อนน้อยนะ ภูมิคุ้มกั๋นมันก็น้อยลงไป นะ มันบ่เหมือนกับคนตางบ้านเฮา แต่ก่อนเถิงเวลาเปิ้นก็กิ๋นข้าวแลงแล้วปุ๊บ นะ ผ่อทีวีเหีย 4 5 ทุ่มก็หลับกั๋น นะ บางครั้งก็บ่เถิง 5 ทุ่มก็มี นะ ถ้าคนตี้เปิ้นผ่อทีวีก็หลับกั๋น อันเนี้ยเปิ้นฮักษาสุขภาพกั๋นในยุคสมัยแต่ก่อน นะ เปิ้นฮ้องว่ามีความเจื้อในเรื่องของก๋าย ความเจื้อในเรื่องของกรรม นะ เปิ้นเจื้อในเรื่องของกรรม ในยุคสมัยก่อน ไม่เจื้อในเรื่องกรรม โอ้ ทำดีได้ดี ทำชั่วได้ชั่วนะ เนี่ย เฮาฮู้เรื่องกรรมบ่ดีปุ๊บ เฮาจะประมาท นะ เฮาฮู้แล้วว่ามันบ่ดี เฮาก็บ่ประมาท สังเกตผ่อนะ คนเฒ่าคนแก่เปิ้นจะสอนละอ่อน จะไปขึ้นเก๊าไม้ระวังตกนะ จะไปประมาท น้ำหนองจะไปเล่นนะ เนี่ย รถจะไปขี่เร็ว นะ เปิ้นจะเตือนกั๋น เนี่ย เปิ้นฮ้องว่าเจื้อเรื่องกรรม นะ กรรมคือก๋านกระทำ บ่ใจ้กรรม กรรมเวรเนี่ย อย่างตรงนั้น เจื้อเรื่องกรรมคือก๋านกระทำ นะ ถ้าขี่ขับรถเร็วก็ประมาทได้ อันตราย นะ อันนี้เป๋นต้น ถ้ามันเจ็บเป๋นไปแล้วปุ๊บ มันมีอะไหล่หยังมาเปลี่ยน แข้งขาหักขาหันเนี่ย เปิ้นจะเตือนกั๋น ความเจื้อเรื่องกรรม ความเจื้อเรื่องผลของกรรม เมื่อทำไปแล้วผลมันเป๋นจาใด มันตุ๊กข์นะ มันหยังนะ เปิ้นก็ว่ากั๋น เตือนกั๋น นะ อันนี้เป๋นต้น เปิ้นสร้างความเจื้อเอาไว้ ความเจื้อตรงนั้นแหละ เยียะหื้อเกิดความยั่งยืนในอนาคต อันตี้สองเรื่องศีล ก๋านสำรวมในศีล ความเป๋นปกติสุขของตั๋วเก่า อยู่กับตั๋วเฮาหื้อได้ เอาศีลมาเป๋นตั๋วเช็คร่างก๋ายเฮาหื้อได้ ก๋านกระทำต่างๆ ก๋านทำ ก๋านพูด ก๋านกึ๊ด จะไปเยียะ มันผิดศีล มันจะเป๋นบาปนะ เปิ้นจะเตือนตั๋วเก่า นะ อันตี้สามคือเจื้อในก๋านฟังนะ ฟังในเรื่องของธรรม ในสมัยแต่ก่อนธรรมเมืองนะ เปิ้นฟังกั๋น ธรรมเมืองนะ ธรรมเมืองในยุคสมัยแต่ก่อนเปิ้นจะฟังกั๋น ฟังจากธรรมเมืองก็จะเน้นในเรื่องศีล ตาน ภาวนา นะ สวรรค์นิพพาน เปิ้นก็ฟังตรงนั้น สวรรค์นิพพานคือสร้างความสุข นรกอบายเนี่ยความตุ๊กข์นะ เปิ้นจะเอาความสุขกลับไปสวรรค์นิพพาน เปิ้นก็ทำบุญกั๋นนะ ใส่บาตรพ่องหยังพ่องนะ อันตี้สี่ ความเจื้อในความเพียรเนี่ย อันนี้สำคัญ ถือว่าเป๋นเรื่องสำคัญ คนเฒ่าแก่เฮาเปิ้นจะมีความเพียรนะ เถิงจะมีปัญญาน้อยแต่เปิ้นมีความเพียร บางครั้งมีปัญญานักบ่มีความเพียรก็ไปบ่รอด บางครั้งนี่บ่มีปัญญาตี้ไปฮ่ำไปเฮียนกับเปิ้น แต่มีความเพียร ก็เยียะหื้อเป้าหมายความมั่งมีสีสุขเกิดขึ้น สุดท้ายอันทั้งหมดทั้งมวลรวมมาเป๋นปัญญา คือความรอบรู้ต่างๆ ตี้เปิ้นเกยอู้กั๋นว่า เฮาเนี่ยเถิงมันจะบ่มีความฮู้จบ ป.4 นะ แต่สามารถสร้างฐานะตั๋วเก่าหื้อลูกหื้อหลานได้อย่างมั่นคง ปัญญารอบรู้ ปัญญานี่แหละ เป๋นสิ่งตี้สำคัญตี้สุดนะ อย่างตี้เฮาอู้กั๋นมาว่า คนเฒ่าแก่ในยุคสมัยแต่ก่อนบ่จบช่างซ่อมรถถีบได้ บ่จบช่างเป๋นช่างไฟฟ้าได้ บ่จบช่างเป๋นวิศวะได้ แป๋งบ้านคนเดียวนะ บ้านทรงเก่าๆ นะ ลองเอาไปกึ๊ดพิจารณาดู อันนี้แหละเปิ้นฮ้องว่า เวสารัชชกรณธรรม ทำให้เกิดความแกล้วกล้าในการดำเนินชีวิตเพื่อไปสู่เป้าหมาย หนึ่งคือศรัทธานะ ความเชื่อมั่น นะ สองคือก๋านทำตั๋วกำต๋นเป๋นปกติกับตั๋วเก่าหื้อได้ คือศีล นะ สามคือฟังหื้อนัก สี่ก็คือมีความเพียรหื้อนักๆ ห้าก็คือมีปัญญาพิจารณาสิ่งต่างๆ แล้วเฮาจะมุ่งไปสู่เป้าหมายได้อย่างมั่นคงแข็งแรง นะ แล้วก็เถิงเส้นชัยในก๋านดำเนินชีวิตเฮาได้ โดยความไม่ประมาท นะ คณะศรัทธาญาติโยมนะ เหลือบไปดูเวลา เหลือเวลาแหม 6 นาทีนะฮะ ก็กึ๊ดว่าคงจะยุติหัวข้อธรรมเอาไว้ตรงนี้ก่อนนะ แล้วก็จะมาประชาสัมพันธ์ข่าวหื้อกับคณะศรัทธาญาติโยมสาธุชนทั้งหลายได้ฮับฮู้ฮับทราบกั๋น ข่าวสารตางบ้านเฮามีอะหยังพ่องนะฮะ โดยเฉพาะข่าวตางบ้านเฮาในวันนี้ก็ยังมีงานทำบุญตี้เปิ้นฮ้องว่างานทำบุญวัดพระเจ้าทันใจ๋นะ วันนี้วัดพระเจ้าทันใจ๋เปิ้นจะทำบุญงานประเพณีประจ๋ำปี๋กั๋น ตี้วัดพระเจ้าทันใจ๋ เวลา 9 นาฬิกาเป๋นต้นไปนะ ทำบุญประจ๋ำปี๋ไหว้สาพระเจ้าทันใจ๋นะ เพราะว่าพระเจ้าทันใจ๋ ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง เปิ้นจะมีงานทำบุญประจ๋ำปี๋ไหว้สาองค์พระเจ้าทันใจ๋นะ ก็ขอเจิญคณะศรัทธาญาติโยมไปร่วมงานบุญงานกุศลกั๋นได้ ตี้วัดพระเจ้าทันใจ๋ เวลา 9 นาฬิกาเป๋นต้นไปนะ ตางไปก็คือโฮงฆ่าสัตว์เก่านะ สี่แยกโฮงฆ่าสัตว์ตี้ม้าขาวนั่นแหละนะ สามารถไปได้ ในวันนี้เปิ้นจะเป๋นวันสุดท้ายนะ เป๋นวันตี้ 5 เปิ้นจะทำบุญงานประเพณีประจ๋ำปี๋ไหว้พระเจ้าทันใจ๋ ในวันตี้ 11 กุมภาก็จะเถิงนี้ก็จะมีงานสรงน้ำพระธาตุ วัดพระธาตุเสด็จ เป๋นพระธาตุศักดิ์สิทธิ์ของจังหวัดลำปางเฮาตวย วัดพระธาตุเสด็จ เวลา 17 นาฬิกาเป๋นต้นไป งานเปิ้นก็เริ่มมาตั้งแต่วันตี้ 8 กุมภามาละ 8 กุมภา เปิ้นจะเริ่มวันตี้ 8 นะ วันตี้ 12 เปิ้นจะตานกั๋น วันตี้ 8 ตี้ 9 ตี้ 10 11 นะ เปิ้นจะเริ่มงานกั๋นตี้วัดพระธาตุเสด็จนะ แล้วก็งานต่อมาจะเป๋นงานของวัดตาขาวน้อย วัดตาขาวน้อย ตำบลสบตุ๋ย เปิ้นจะมีงานสรงน้ำพระธาตุ ฉลองศาลาก๋านประเรียนกั๋น วัดตาขาวน้อย ในวันพุธตี้ 12 นะ 12 กุมภานะ คณะศรัทธาญาติโยมอยากจะร่วมทำบุญนะ ต๋ามจิตศรัทธาได้ตี้วัดตาขาวน้อยนะ เบอร์โทรศัพท์ 0542241440 ติดต่อไปได้ งานต่อมาจะเป๋นวันตี้ 16 กุมภา งานพระราชทานเพลิงศพหลวงปู่พระราชจินดานายก อดีตเจ้าอาวาสวัดเจดีย์ซาวหลัง อดีตเจ้าคณะจังหวัดลำปางนะ วัดพระเจดีย์ซาวหลัง ณ เมรุชั่วคราววัดพระเจดีย์ซาวหลัง ในวันตี้ 16 กุมภาพันธ์ คณะศรัทธาญาติโยมอยากจะร่วมทำบุญก็ติดต่อไปได้ตี้วัดต้นธงชัย เบอร์โทรศัพท์ 0979966120 หรือว่าวัดพระเจดีย์ซาวหลังนะ 0982864642 นะ ติดต่อไปได้ งานต่อมาจะเป๋นงานของวัดตาวิมลนะ วัดตาวิมล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง วัดตาวิมลเปิ้นก็จะทำบุญสรงน้ำพระธาตุประจ๋ำปี๋กั๋น ในวันตี้ 27 กุมภาพันธ์ แล้วก็ฉลองศาลาบำเพ็ญบุญตวย วันตี้ 27 กุมภาพันธ์ เปิ้นจะสรงน้ำพระธาตุ ฉลองศาลาบำเพ็ญบุญวัดตาวิมล คณะศรัทธาญาติโยมอยากจะร่วมทำบุญก็ติดต่อไปได้ตี้วัดตาวิมล เบอร์โทรศัพท์ 0866596290 นะ อยากจะร่วมทำบุญก็ติดต่อ เป๋นเจ้าภาพเทธรรมเททาน โรงทานก็ได้นะ สร้างบุญสร้างกุศลกั๋น เป๋นฐานะบารมี เพิ่มพูนบารมีหื้อกับตั๋วต๋นนะ งานเปิ้นจะเริ่มตั้งแต่วันตี้ 24 กุมภาพันธ์เป๋นต้นไปนะ วันตี้ 24 25 26 นะ แล้วก็วันตี้ 27 เป๋นวันสุดท้าย เปิ้นจะร่วมงานบุญงานกุศลกั๋น ทำบุญทำกุศลกั๋น อันนี้คืองานบุญงานกุศลตี้เปิ้นมีฎีกานิมนต์มา แล้วก็ฝากประกาศกล่าวหื้อกับคณะศรัทธาญาติโยมตังหลายได้ฮับฮู้ฮับทราบกั๋น ก็ขอเจริญพรอนุโมทนาบุญในก๋านฟังธรรมกับคณะศรัทธาญาติโยมทุกคนทุกท่านตี้เข้ามาสู่รายก๋านธรรมะยามเจ๊าในช่วงต๋อนเจ๊านี้นะ บ่ว่าจะเป๋นคุณโยมแม่อำไพ คุณโยมสรวุฒิ คุณโยมลาวัลย์ คุณโยมแสงเดือน คุณโยมเพ็ญ คุณโยมประนอม คุณโยมรสสุคนธ์ คุณโยมอุศรีนะ คุณโยมแม่เพ็ญศรีตวย คุณโยมสง่านะ คุณโยมธนชชา คุณโยมโชคดีมีความสุข คุณโยมกัญญานะ คุณโยมเอราวัณ คุณโยมคำมน คุณโยมนพดล คุณโยมสมัคร คุณโยมจันทร์คำนะ แล้วก็คุณโยมอิทธิพลนะ ช่างเจมส์เฮา คุณโยมเบรวัณ คุณโยมสมพร คุณโยมเอราวัณ คุณโยมประนอม คุณโยมเสาวลักษณ์นะ แล้วก็คุณโยมจันทร์ฟอง คุณโยมสุภาวดี คุณโยมดารัตน์ สินเจียมสิริ คุณโยมลา คุณโยมบวร คุณโยมมนชนกนะ แล้วก็คุณโยมฟองคำ คุณโยมมะลิตวย แล้วก็คุณโยมแม่ทิวาวรรณตวย ตี้มาร่วมสร้างบารมีธรรมร่วมกั๋นในช่วงต๋อนเจ๊านี้นะ คุณโยมวิไลนะ คุณโยมชุมนะ คุณโยมชูสมร คุณโยมจันทา คุณโยมมะลิ คุณโยมฟองคำ คุณโยมเยาวลักษณ์นะ คุณโยมมนชนก คุณโยมลา คุณโยมนวลศรี คุณโยมสมสาย คุณโยมสุภาวดี คุณโยมเสาวลักษณ์ คุณโยมประนอมตวย คุณโยมเฉลิมชัย คุณโยมนพดล คุณโยมจันทร์คำ คุณโยมสมัคร นะ คุณโยมเอราวัณ คุณโยมบุญเที่ยงนะ คุณโยมสง่า คุณโยมโชคดีมีความสุข คุณโยมธนชา คุณโยมอุศรี คุณโยมปานำ คุณโยมแม่วินิจตวย คุณโยมแม่เพ็ญศรี คุณโยมแสงเดือน คุณโยมเอราวัณ คุณโยมสรวุฒิ คุณโยมอำไพ คุณโยมวรพจน์ตวยนะ ตี้เข้ามาร่วมสร้างบารมีธรรมร่วมกั๋นในช่วงต๋อนเจ๊านี้นะ ตุ๊ปี้ติขามโนภิกขุ ตุ๊ปี้อภินันโทภิกขุ พระครูวิทักษ์บริหาร พระครูวิจารณ์วรการตวยนะ ตี้เข้ามาสร้างบารมีธรรมหนุนตุ๊เจ้าธรรมดาตังเสริมงามตวยนะฮะ คุณแม่ปิ่นเพชรตังบ้านหม่อนหินแก้วตวยตี้ฟังรายก๋านธรรมะยามเจ๊า คณะศรัทธาญาติโยมตังบ้านสาดบ้านต๋อนะ ตี้ฟังรายก๋านธรรมะยามเจ๊า ตี้ตังวัดพระธาตุลำปางหลวงตวย ตังวัดประตู๋ต้นผึ้งเฮาตวยนะ ศรัทธาตี้ปฏิบัติธรรมกั๋น แล้วก็คุณแม่สุรีตังบ้านตงหัวจ้างนะ คุณแม่สลวยตังบ้านแคทริยาตวย ต๋าบุญบ้านไร่ศิลาทอง พระครูพรธรรมชัยตวยนะ ต๋าเหลยป้าติ๋มตังบ้านก๋ำแปงเมือง ตี้ฟังรายก๋านธรรมะยามเจ๊านี้อยู่ ก็ขอบุญบารมีธรรมจงบังเกิดมีกับคณะศรัทธาญาติโยมนะ ขอหื้อคณะศรัทธาญาติโยมทุกคนทุกท่านจงมีแต่ความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสวัสดิ์ทุกผู้ทุกคนด้วยเถิด ก็ขอเจริญพร